나랑 같이 놀자 나랑 같이 놀자 나랑 같이 놀 친구 여기붙어라 지미랑 놀고 싶은 친구 모여라 안녕 안녕 자 우리 자리에 한번 서볼까요 친구들 이름이 뭐예요 대보미 대보미 정채원 채원이 안녕 선우 안녕 김진모 진모 안녕 친구들 지미랑 오늘 놀려면 친구들 몸을 잘 풀어줘야 되는데 몸 잘 풀 수 있어요 네 좋아요 그러면 짐을 따라서 움직일 수 있는지 한번 확인해 보겠습니다 허리 손 차렷 허리 손 빙글빙글 허리 돌려줍시다 빙글빙글 좋아요 이번엔 누가 제일 크게 허리를 돌릴 수 있는지 확인해 볼까요 준비 시작 크게 더 커다란 동그라미 만들어 보자 빙글빙글 좋아요 이번엔 팔 위로 쭉 더 높이 쭉쭉쭉 쭉쭉쭉 더 더 더 더 더 옆으로 바나나 다시 위로 쭉쭉쭉 쭉쭉쭉 반대로도 바나나 좋아요 다시 위로 쭉 앞으로 안녕하세요 안녕하세요 옆으로도 안녕하세요 반대로 안녕하세요 뒤로도 안녕 다시 뒤로 안녕 좋아요 자 친구들 오늘 우리가 뭘 할 거냐면 바로바로 림보 자 그럼 지금부터 림보 게임을 시작해 볼까요? 림보 게임은 우리가 몸을 낮춰서 여기에 있는 막대기를 몸으로 건드려서 떨어뜨리지 않고 지나가는 게임이에요 자 친구들 할 수 있겠어요? 네 통과하고 나면 다시 뒤로 돌아서 지금처럼 자리에 서줄 수 있겠어요? 네 좋습니다 처음에는 앞으로 안녕하세요 인사하면서 지나가 볼게요 준비 시작 출발 안녕하세요 안녕하세요 돌아오세요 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 우리 한 번 더 해봅시다 출발 친구들 너무 잘했어 이번에는 뒤로 안녕하세요 해서 지나갈 수 있겠어? 네 한번 해볼까요? 자 지미 조금만 도와줄게 준비 출발 뒤로 안녕하세요 잘했습니다 성공 안녕하세요 뿅 뒤로 안녕하세요 우와 성공 안녕하세요 이야 잘했습니다 한 번 더 자 이번에는 이 막대기의 높이를 짐이 조금 더 낮췄어요 이 낮아진 림보도 친구들이 통과할 수 있을까요? 네 좋습니다 한번 통과해 볼까요? 막대기를 건드리지 않고 준비 출발 막대기를 잘 보고 지나가 봅시다 보세요 뒤로 뒤로 배꼽 앞으로 이야 성공 출발 자 무릎이 땅에 닿지 않도록 다리를 옆으로 더 벌려보자 더 옆으로 성공 우와 잘했습니다 자 천천히 가봅시다 자 다리를 옆으로 배꼽 앞으로 옆 성공 출발 이야 잘했습니다 자 친구들 우리 이번엔 높이를 더 많이 낮춰볼게요 이만큼 이렇게 낮은 곳도 친구들이 지나갈 수 있겠어? 아니에요 여기 한번 가볼게요 오 그렇게? 한번 가볼까? 네 엉덩이가 여기 걸리지 않게 조심해야 돼 자 엉금엉금 가봅시다 엉금엉금 준비 자 출발 엉덩이 조심해 성공 준비 출발 출발 이야 잘한다 출발 우와 할 수 있겠어 출발 좋습니다 그러면 높이를 더 낮춰볼게요 자 기다려주세요 이만큼 이것도 낮아서 해야겠다 자 이번에는 림보가 더 낮아졌어 친구들 여기도 지나갈 수 있겠어? 네 아까보다 몸을 더 낮게 엎드려서 지나가야 할 것 같은데 한번 도전해볼까요? 네 좋아요 준비 출발 머리 부딪히지 않게 조심 이야 잘 지나간다 성공 준비 출발 이야 잘하는데 출발 포잉 포잉 어디서 걸렸어? 머리가 막대기에 걸리지 않도록 막대기가 어디있는지 잘 보고 다시 한번 지나가보자 준비 출발 출발 자 막대기 잘 보고 머리가 닿지 않도록 잘했습니다 자 준비 할 수 있겠어? 출발 출발 우와 천짜리 성공 자 이번에는 더 작아 그럼 또 자고 갈래 더 낮아졌어요 자 이번에는 친구들 아래로 지나가지 않고 위로 지나가 볼게요 두 발로 뛰어서 지나가 보겠습니다 준비 출발 깡총 뛰어서 넘어가 볼게요 할 수 있겠어? 네 자 차례차례 해봅시다 준비 출발 깡총 준비 출발 깡총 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 좋아요 자 친구들 우리 오늘 림보의 아래로도 한번 지나가보고 위로도 건너가 봤어요 친구들 림보 놀이 어땠어요? 재밌었어요 친구들이 림보를 어떻게 하니까 걸리지 않고 잘 통과할 수 있었어요? 아 살금살금 갔어? 네 꼬물꼬물 뱀처럼 꼬물꼬물 뱀처럼도 기어서 갔지 그치? 친구들 우리 오늘 허리를 많이 사용했으니까 허리 한번 빙글빙글 돌려줄까요? 빙글빙글 빙글빙글 자 좋습니다 자 우리 이제 다같이 화이팅 해볼까요? 네 화이팅 준비 노는데 최선을 따자 log사 에어컨 2